މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، ގެދޮރުވެރިޔާ ސްކީމްގެ ދަށުން 75 ޕޮއިންޓް ލިބި، ތިން ކޮޓަރީގެ ފްލެޓަށް އެދިފައިވާ ފަރާތްތަކުގެ ތެރެއިން ގުރުއަތުން ފްލެޓް ނުލިބޭ ފަރާތްތަކަށް ދެ ކޮޓަރީގެ ފްލެޓެއް ދެވޭނެ ކަމުގެ އުއްމީދު ހައުސިން އެންޑް ކޮންސްޓްރަކްޝަން މިނިސްޓްރީން ދިނުން. ނިމިދިޔަ އެމްޑީޕީ ސަރުކާރުގެ އިސް ވެރިންތަކެއްގެ މައްޗަށް ތުހުމަތު ކުރެވޭ ކޮރަޕްޝަންގެ މައްސަލަތަކާ ގުޅިގެން، އެންޓި ކޮރަޕްޝަން ކޮމިޝަނަށް ކުރީގެ ފިނޭންސް މިނިސްޓަރ އިބްރާހިމް އަމީރު މިއަދު ހާޒިރު ކުރުން. ބިންވެރިޔާ ސްކީމްގެ ދަށުން ގިރާވަރު ފަޅުން ގޯތި ލިބުނު 610 ފަރާތެއްގެ ގޯތި އެހެން ސަރަހައްދަކަށް ބަދަލުކުރަން ސަރުކާރުން ނިންމުން. މީގެ އިތުރުން ރާއްޖޭގަ މަސައްކަތްކުރާ ބިދޭސީންގެ ބަޔޯމެޓްރިކްސް މައުލޫމާތު ކަނޑައަޅާފައި މުއްދަތުގެ ތެރޭގަ ފުރިހަމަ ނުކުރާ ނަމަ، އެ މަސައްކަތްތެރިން ޑީޕޯޓް ކުރުމުގެ އިތުރުން، އެމީހުންނަށް ވަޒީފާ ދީފައިވާ ފަރާތްތަކާ މެދުވެސް ގާނޫނީ ފިޔަވަޅު އަޅާނެ ކަމުގެ އިންޒާރު މޯލްޑިވްސް އިމިގްރޭޝަނުން ދިން ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.